야, 이리 가까이 오시게. 바람이 차니 옷깃을 좀 여미고 오늘은 아주 오래된 이야기를 하나 들려주려네. 그래, 저기 흩날리는 흙먼지 속에 피어난 검붉은 꽃에 대한 이야기야. 아주 조용히 들어야 해. 귀를 기울여 보게나. 저작거리에 시끌벅적한 소리가 들리는가. 이곳은 한양의 어느 냄새. 나는 장터라네. 바닥을 보게 질척한 진흙탕이지. 사람들이 밟고 지나간 자국마다 구정물이 고여있어. 썩은 배추, 잎사귀 냄새, 땀 냄새, 그리고 가난의 냄새가 코를 찌르지 않는가. 에구, 인상을 찌푸리지 말게. 이 더러운 진흙탕이 바로 이 이야기의 시작이니까. 저기 한 여인이 서 있네. 옷차림을 보아하니 비단은커녕 거친 산벗조차 성한 곳이 없구먼. 기워 입은 자국이 덕지덕지해. 머리카락은 흐트러졌고 발은 흙투성이야. 그런데 말일세 참으로 기묘하지. 그 여인의 얼굴을 한번 자세히 들여다보게. 이름은 장녹수라네. 나이는 이미 30을 훌쩍 넘겼어. 그 시절 30이면 이미 삶의 고단함이 얼굴의 주름으로 깊게 파였을 나이지. 아이를 낳고 험한 세상을 굴렀으니 마땅히 늙고 지쳤어야 해. 그런데 이상하지 않은가? 그녀의 얼굴은 마치 여려섯 앳된 소녀 같아. 시간이 그녀만 비껴간 것일까? 아니면은 그녀가 억지로 시간을 붙잡아 메어둔 것일까? 눈빛을 보게 맑은 호수 같으면서도 그 바닥을 알 수 없는 깊은 우물 같아. 그 눈 속에 담긴 건 순진함이 아니야. 그건 옥이라네. 지독한 옥이. 그녀는 본래 양반 가문의 피를 받았지. 아버지는 번듯한 관리였어. 허나 어미가 천한 노비였으니 그녀 또한 태어날 때부터 천한 신분이었네. 아기씨라는 호칭은 허울 좋은 껍데기일 뿐. 그녀는 누군가의 재산이었고 말하는 짐승에 불과했어. 아이고, 참으로 기구한 팔자지. 녹수는 이 진흙탕이 싫었어. 뼈에 사무치도록 싫었지. 그녀는 시장 바닥에 쭈그리고 앉아 지나가는 고관대작들의 가마를 올려다보곤 했네. 화려한 비단 휘장, 그 안에서 풍겨 나오는 향긋한 냄새, 가마꾼들의 우렁찬 소리, 그 모든 것이 그녀를 조롱하는 것 같았어. 나는 여기서 썩지 않아. 그녀는 입술을 깨물었어. 피가 맺히도록. 남들은 하루 벌어, 하루 먹고 살기 바빠. 하늘 한번 쳐다볼 여유가 없었지만 녹수는 달랐네. 그녀는 진흙 속에 발을 담그고 있었지만 눈은 언제나 저 높은 궁궐 담장을 넘고 있었지. 가난은 그녀에게 겸손을 가르친 게 아니라 욕망을 가르쳤어. 굶주림은 그녀에게 인내를 가르친 게 아니라 빼앗는 법을 가르쳤지. 그녀는 웃음을 팔아야 했어. 몸을 의탁할 곳을 찾아 이리저리 떠돌았지. 비루한 종놈의 아내가 되어 겨우 입에 풀칠을 하기도 했어. 하지만 그 좁고 냄새나는 단칸방에서도 그녀는 거울을 보며 웃었네. 그 웃음은 서늘했어. 마치 뱀이 허물을 벗기 전 조용히 또아리를 틀고 있는 것처럼 말이야. 그녀의 젊음, 그 기이한 아름다움은 어쩌면 타인의 생기를 빨아먹고 피어난 독버섯 같은 것일지도 몰라. 이야, 이제 장면을 조금 바꿔볼까? 어느 달 밝은 밤이야. 바람결에 음악소리가 실려 오는구먼. 이곳은 제한대군의 저택이라네. 왕실의 종친이 사는 곳답게 화려하기 그지없어. 담장 너머로 은은한 달빛이 쏟아지고 술 익는 냄새가 진동을 하는구먼. 그 화려한 연회장 한 구석에 녹수가 앉아있네. 이제 그녀는 더 이상 넉마를 걸친 거지가 아니야. 기생이 되었지. 하지만 그녀는 다른 기생들처럼 교태를 부리며 술을 따르지 않았어. 그녀는 그저 가만히 앉아 있었네. 마치 주변의 소란스러움 따위는 들리지 않는다는 듯이. 사람들이 수군거렸어. 저 여인은 누구인가? 나이가 꽤 들었다던데. 얼굴은 마치 어린아이 같지 않은가? 그때였어. 녹수가 입을 열었네. 노래를 부르기 시작했지. 아, 그 소리를 자네에게 어떻게 설명해야 할까? 그건 고운 목소리가 아니었어. 꾀꼬리처럼 맑고 고운, 기교가 넘치는 그런 노래가 아니었단 말일세. 그녀는 입술을 거의 움직이지 않았어. 그런데도 소리가 흘러나왔지. 목구멍이 아니라 저기 명치 끝 꽉 막힌 속에서부터 끓어오르는 소리였어. 그녀의 노래에는 슬픔이 있었어. 아니, 슬픔이라고 하기엔 너무 날카로웠지. 그건 한이었네. 사무친 원망.
가지 못한 길에 대한 갈망, 짓밟힌 자의 울음. 그 소리는 연회장에 들뜬 공기를 차갑게 식혀버렸어. 술잔을 들던 손들이 멈추고 시끄럽게 떠들던 입들이 다물어졌지. 사람들은 홀린 듯 그녀를 바라보았어. 그녀의 노래는 듣는 이의 가슴을 후벼 팠네. 누구나 가슴 속에 묻어둔 상처 하나쯤은 있지 않은가. 잊고 살았던 억울함, 외로움, 서러움. 녹수의 노래는 바로 그곳을 건드렸어. 정살리 벽계수야. 노래가 끝나자 정적이 흘렀네. 그 고요함은 박수갈채보다 더 무거운 것이었지. 그날 밤 소문은 바람을 타고 담장을 넘어 저 멀리 구중궁궐 깊은 곳까지 스며들었어. 이야, 이제 궁궐로 가보세. 이곳은 겉보기엔 세상에서 가장 화려하고 엄숙한 곳이야. 붉은 기둥과 푸른 기와 끝없이 이어진 회랑. 하지만 그 안을 채우고 있는 공기는 차갑고 무겁다네. 그곳에 한 남자가 있었어. 조선의 왕 연산군. 그는 젊었어. 키가 크고 허우대가 멀쩡했지. 하지만 그의 눈을 본 적이 있는가. 그 눈은 길 잃은 아이의 눈이었어. 옥좌에 앉아 만백성을 호령하지만 정작 마음 둘 곳 하나 없는 외로운 산에 어미를 잃었지. 패비윤씨. 그 비극적인 죽음은 어린 세자의 가슴에 씻을 수 없는 피멍을 남겼어. 그는 자라면서 괴물이 되어갔네. 하지만 그 괴물의 껍질 안에는 여전히 어머니의 품을 그리워하며 울고 있는 어린아이가 웅크리고 있었어. 신하들은 그를 두려워했어. 엎드려 조아리며 아부하기 바빴지. 후궁들은 그의 비위를 맞추려 애썼어. 하지만 그 누구도 그의 텅 빈 눈동자를 똑바로 바라보지 못했네. 왕은 지루했어. 사는 게 재미가 없었지. 매일 반복되는 경연, 신하들의 잔소리, 가식적인 웃음들. 그는 숨이 막혔어. 어디 진짜는 없는가? 이 숨 막히는 껍데기들 말고 진짜 살아서 펄떡이는 것은 없는가? 왕은 소리 없는 비명을 지르고 있었네. 그러던 어느 날 왕의 귀에 기이한 소문이 들려왔어. 늙지 않는 동안의 여인, 입술을 떼지 않고도 사람의 혼을 쏙 빼놓는 노래를 부르는 여인. 왕은 호기심이 동했지. 그 여인을 데려오라. 왕의 명은 바람보다 빨랐어. 녹수가 궁에 들어오던 날을 기억하나. 사람들은 숨을 죽였지. 그녀가 왕 앞에 섰을 때 주변의 공기가 달라졌어. 보통의 여인이라면 왕의 위엄 앞에 사시나무 떨듯 떨었을 게야. 고개를 조아리고 땅바닥만 쳐다봤겠지. 하지만 녹수는 달랐네. 그녀는 고개를 들었어. 그리고 왕을 바라보았지. 왕과 눈이 마주친 그 순간 시간이 멈춘 것 같았어. 녹수는 왕을 보며 전하라고 생각하지 않았네. 그녀의 눈에 비친 건 용포를 입은 지존이 아니었어. 그저 어미 잃은 불쌍한 아이, 사랑받고 싶어서 안달이 난 수컷, 그리고 자신처럼 세상에 대한 분노로 가득 찬 외로운 영혼이었지. 그녀는 알았던 거야. 저 남자가 무엇에 굶주려 있는지. 왕 역시 놀랐어. 자신의 눈을 피하지 않는 여인은 처음이었으니까. 그녀의 눈 속에는 두려움이 없었어. 대신 기묘한 연민과 도발적인 웃음이 담겨 있었지. 그건 마치 당신 참 외로워 보이는군 하고 말을 건네는 듯했어. 내 이름이 무엇이냐? 왕이 물었어. 목소리가 가늘게 떨렸지. 녹수, 장녹수라 하옵니다. 그녀의 목소리는 낮고 부드러웠어. 마치 잠들지 못하는 아이를 달래는 자장가처럼. 왕은 그 순간 느꼈을 걸세. 자신의 텅 빈 가슴을 채워줄 무언가가 드디어 나타났다는 것을. 그건 사랑이었을까? 아니면 파멸의 시작이었을까? 아, 글쎄, 어쩌면 둘 다일 수도 있겠지. 녹수는 미소를 지었어. 아주 살짝 입꼬리만 올리는 그 미소. 그건 승리자의 미소였네. 그녀는 직감했어. 이제 다시는 그 더러운 진흙탕으로 돌아가지 않으리라는 것을. 저 남자의 외로움이, 저 남자의 광기가 곧 나의 힘이 되리라는 것을 말이야. 바람이 조금 거세지는구먼. 촛불이 흔들려. 두 사람의 만남은 그렇게 시작되었네. 썩은 냄새 진동하는 시장통에서 시작된 그녀의 욕망이 차디찬 궁궐의 외로움과 만난 거야. 불과 기름이 만난 격이지. 이제 곧 타오를 걸세. 아주 거세게 온 나라를 집어삼킬 만큼 뜨겁고 붉은 불길이 말이야. 하지만 서두르지 말게.
밤은 길고 이야기는 아직 많이 남았으니 녹수는 왕의 마음을 어떻게 훔쳤을까? 단순히 예뻐서. 아니야. 그녀는 왕에게 여자가 아니었어. 그녀는 왕이 잃어버린 그것이 되어주기로 마음먹었지. 궁궐의 밤은 깊어가고 두 사람의 그림자는 하나로 겹쳐지네. 이제부터 펼쳐질 이야기는 달콤한 사랑 이야기가 아니야. 그건 지독한 중독에 관한 이야기지. 야, 잠시 숨을 고르게나 차 한 잔 마시며 기다려보게. 다음 이야기는 조금 더 깊고 어두운 곳으로 데려갈 테니 조용하다. 바람소리만 들린다. 그녀가 왕의 손을 잡았을 때 조선의 운명도 함께 흔들리기 시작했지. 그 손은 따뜻했을까? 아니면 얼음장처럼 차가웠을까? 궁금하지 않은가? 그녀가 왕에게 처음 건넨 말, 그리고 왕이 그녀의 품에 무너지며 흘린 눈물. 그 모든 것이 이 비극의 씨앗이 되었다네. 진흙 속에서 피어난 꽃은 이제 피를 머금고 만개할 준비를 마쳤어. 이야, 이제 두 번째 이야기로 넘어갈 준비가 되었는가? 마음 단단히 먹게나. 이제부터는 진짜 괴물들의 세상이니까 밤이 깊었네. 이야, 이불을 조금 더 끌어당겨보게. 바깥바람이 제법 매섭지 않은가? 창호지 문이 덜컹거리는 소리가 들려오네. 마치 누군가가 문을 두드리는 것 같아. 하지만 겁낼 필요는 없네. 그저 바람일 뿐이야. 지나가는 바람. 이제 우리는 궁궐의 가장 깊은 곳, 그 은밀한 내실로 들어가 볼 걸세. 발소리를 죽이게. 이곳은 숨소리조차 조심해야 하는 곳이라네. 촛불이 은은하게 타오르고 있어. 그림자가 벽에 길게 드리워져 있구먼. 향냄새가 진동을 해. 아주 달콤하고 어딘가 몽롱한 향기야. 그 방 안에 두 사람이 있네. 한 사람은 조선의 지존인 왕, 연산군이고 다른 한 사람은 천안 노비 출신의 후궁, 장녹수라네. 그런데 그들의 모습을 좀 보게나. 이상하지 않은가? 보통의 왕과 후궁이라면 왕은 의젓하게 앉아있고 여인은 그 곁에서 다소곳이 시중을 들어야 마땅하지. 그런데 지금 저들의 모습은 마치 어미와 어린아이가 노는 것 같아. 왕은 녹수의 무릎을 베고 누워있네. 천하를 호령하는 왕이 한 여인의 치마폭에 얼굴을 파묻고 있어. 그의 어깨가 가늘게 떨리고 있구먼. 울고 있는 것일까? 아니면 웃고 있는 것일까? 왕은 외로웠어. 아주 지독하게 외로웠지. 어린 시절 그는 어미의 따스한 품을 잃어버렸어. 엄격한 아버지와 근엄한 신하들 사이에서 그는 늘 혼자였네. 아무도 그를 아이로 대해주지 않았어. 그는 태어날 때부터 세자였고 왕이 되어야 할 존재였으니까 칭걸거릴 수도 투정을 부릴 수도 없었지. 그 억눌린 마음이 얼마나 딱딱하게 굳어버렸겠나. 그런데 녹수가 그 딱딱한 껍질을 깨뜨린 거야. 그녀는 왕을 전하라고 부르면서도 눈빛으로는 아가라고 불렀네. 아이고, 우리 전하 또 심술이 나셨습니까? 녹수의 목소리는 나긋나긋했어. 그녀는 왕이 신하들에게 화를 내고 돌아온 날이면 그를 달래는 대신 짐짓 엄한 표정을 지었지. 마치 말 안 듣는 어린 아들을 꾸짖는 어머니처럼 말이야. 어허, 그렇게 눈을 부라리면 못 씁니다. 착한 아이는 웃어야지요. 이게 무슨 망발인가 싶지. 감히 왕에게 착한 아이라니. 목이 10개라도 부족할 소리야. 다른 후궁들이라면 벌벌 떨며 용서를 빌었을 게야. 하지만 녹수는 알았어. 이 사내가 지금 왕의 대우를 원하는 게 아니라는 걸. 왕은 그 말을 듣고 멍하니 그녀를 올려다보았네. 그리고는 픽 하고 웃음을 터뜨렸어. 네가 나를 혼내는구나. 감히 왕을 혼내는구나. 왕은 즐거워했어. 태어나서 처음으로 자신을 있는 그대로의 사람으로, 투정 부리는 아이로 봐주는 사람을 만난 거야. 그건 왕에게 아주 낯설고도 달콤한 경험이었지. 어느 날이었네. 왕이 식사를 하다가 반찬이 마음에 들지 않는다며 상을 엎어버렸어. 그릇이 깨지고 국물이 튀었지. 궁녀들은 사색이 되어 바닥에 납작 엎드렸어. 왕의 분노는 불과 같아서 언제 누구의 목이 달아날지 모르는 상황이었지. 그때 녹수가 나섰네. 그녀는 깨진 그릇 조각을 치우는 대신 왕의 엉덩이를 툭 하고 쳤어. 에그, 이 못된 심술쟁이. 농부들이 얼마나 힘들게 지은 쌀인데 이걸 없습니까? 엉덩이에 뿔이 나려고 그럽니까?
순간 정적이 흘렀지. 모두가 숨을 멈췄어. 이제 녹수는 죽은 목숨이라 생각했겠지. 감히 옥체의 손을 대다니. 하지만 왕의 반응은 뜻밖이었어. 그는 화를 내는 대신 어린아이처럼 킬킬거리며 웃었네. 그래, 내가 잘못했다. 내가 나빴어. 그러니 그만 화 풀거라. 왕은 녹수의 옷자락을 잡고 매달렸어. 그 모습은 영락없는 철부지 아이였지. 녹수는 짐짓 화난 척하며 왕의 볼을 살짝 꼬집었어. 다음엔 국물도 없을 줄 아세요. 도둑놈 신보가 따로 없습니다. 알았다. 알았어. 내 다시는 안 그러마. 그날 밤 왕은 녹수의 품에 안겨 잠이 들었네. 악몽도 꾸지 않고 아주 깊은 잠을 잤어. 녹수는 잠든 왕의 머리카락을 쓰다듬으며 생각했지. 이 천하가, 이 남자가 이제 다 내 것이다. 그녀가 왕에게 준 것은 단순한 사랑이 아니었어. 그건 모성이라는 이름의 달콤한 독이었지. 왕은 그 독에 중독되어 갔어. 그녀 없이는 잠들 수도 숨 쉴 수도 없게 되었네. 왕의 눈과 귀는 오직 녹수를 향해 열려 있었고 세상의 소리는 점점 희미해져 갔지. 시간이 흘렀네. 계절이 바뀌고 꽃이 지고 다시 피었어. 녹수의 배가 불러오기 시작했네. 왕의 아이를 가진 거야. 궁궐 안에 공기가 달라졌어. 이제 그녀는 단순한 후궁이 아니었네. 왕의 사랑을 독차지한 것도 모자라 왕의 핏줄까지 품었으니 그 위세가 하늘을 찔렀지. 그녀가 낳은 것은 예쁜 딸이었어. 왕은 뛸 듯이 기뻐했네. 내 딸이다. 녹수 너를 닮아 아주 영리하게 생겼구나. 왕은 아이를 안고 어쩔 줄 몰라 했어. 그 모습을 지켜보는 녹수의 눈빛이 번뜩였네. 이제 때가 된 거야. 그녀는 자신이 가진 힘을 확인하고 싶었어. 자신이 어디까지 갈 수 있는지, 이 남자가 자신을 위해 무엇까지 할 수 있는지 시험해보고 싶었지. 녹수는 서서히 자신의 사람들을 궁으로 불러들였네. 그녀에게는 가족이 있었어. 가난하고 천하게 살던 언니, 형부, 그리고 조카들. 그들은 평생 시장 바닥을 구르며 살던 사람들이었지. 글 한 줄 읽을 줄 모르고 예의범절이라고는 눈 씻고 찾아봐도 없는 거친 사람들이었어. 하지만 녹수의 말 한마디면 좋겠네. 전하, 제 형부가 집에서 놀고 있는데 일자리 하나 주시지요. 그러지 네가 원한다면 무엇인들 못 주겠느냐. 왕은 즉시 교지를 내렸어. 하루아침에 무식한 장사치들이 비단 관복을 입고 조정에 나타났네. 갓을 쓰고 거드름을 피우며 대궐문을 넘어 들어왔어. 그들의 몸에서는 아직도 시장통의 비린내가 나는 듯했지. 조정 대신들은 경악했어. 평생을 학문에 정진하고 과거에 급제하여 올라온 자리인데 글자도 모르는 자들이 낙하산처럼 내려와 상석을 차지하니 기가 찰 노릇이었지. 전하, 이것은 법도에 어긋나는 일입니다. 통촉하여 주시옵소서. 신하들이 엎드려 읍소했어. 하지만 왕의 귀에는 들리지 않았네. 왕의 눈에는 오직 녹수의 입술만 보였으니까 녹수가 옆에서 속삭였지. 전하, 저 늙은이들이 또 잔소리를 늘어놓는군요. 제가 꼴 보기 싫어 죽겠습니다. 왕은 고개를 끄덕였어. 듣기 싫다. 내 명이 곧 법이다. 누가 감히 토를 다느냐. 왕이 소리치자 신하들은 입을 다물 수밖에 없었네. 궁궐은 서서히 변해갔어. 점잖고 고요하던 대궐이 시끌벅적한 장터처럼 변해버린 거야. 녹수의 친척들은 궁궐 창고를 제 집 안방 드나들 듯했네. 나라의 곡식과 보물을 마음대로 가져다 썼어. 그들은 술에 취해 궁궐 안을 비틀거리며 돌아다녔고 궁녀들을 희롱하기도 했지. 하지만 아무도 그들을 말리지 못했어. 누구라도 그들에게 불평을 하면 그 즉시 녹수의 귀에 들어갔고 그날로 쥐도 새도 모르게 사라졌으니까 녹수는 이제 세상을 자신의 발 아래 둔 것 같았어. 그녀는 화려한 가마를 타고 궁 밖으로 나들이를 나갔네. 그녀의 집은 날로 커졌어. 옆집을 허물고 그 옆집을 또 허물어 대궐처럼 으리으리한 집을 지었지. 백성들의 원망이 하늘을 찔렀지만 그녀는 아랑곳하지 않았어. 내 집이 좁아. 답답하구나. 담장을 더 넓혀라. 그녀의 한마디에 수십 채의 민가가 헐려 나갔어.
하루아침에 길거리에 앉은 사람들의 통곡 소리가 들려왔지만 녹수는 귀를 막았네. 시끄럽구나. 저 소리가 들리지 않게 풍악을 울려라. 궁궐 안에서는 매일 밤 연회가 열렸어. 술과 고기가 넘쳐나고 기생들의 노랫소리가 끊이지 않았지. 왕과 녹수는 그 화려한 지옥의 중심에 앉아 있었어. 왕은 점점 더 이상해져 갔네. 그는 세상을 녹수의 눈으로 보기 시작했어. 녹수가 싫어하는 사람은 왕의 적이 되었고, 녹수가 좋아하는 사람은 왕의 친구가 되었지. 왕의 이성은 마비되었고, 오직 본능과 욕망만이 남았어. 어느 날 밤이었어. 왕이 녹수의 무릎을 베고 누워 물었네. 녹수야, 너는 내가 왕이 아니어도 나를 사랑하겠느냐? 그 질문은 마치 겁먹은 아이의 물음 같았어. 왕도 어렴풋이 느끼고 있었던 게지. 이 모든 것이 모래성처럼 위태롭다는 것을. 녹수는 왕의 머리카락을 천천히 빗어 넘겼어. 그녀의 손길은 부드러웠지만 눈빛은 차가웠네. 전하, 무슨 섭섭한 말씀을 하십니까? 저는 전하의 어미이자 누이자 아내인 것을요. 죽어서도 함께 할 것입니다. 그녀의 말은 달콤한 거짓말이었을까? 아니면 비틀린 진심이었을까? 녹수는 알고 있었어. 자신이 만든 이 괴물이 언젠가 자신까지 집어삼킬 수도 있다는 것을. 하지만 그녀는 멈출 수 없었네. 이미 너무 높이 올라와 버렸으니까. 내려가는 길은 절벽뿐이었지. 그녀는 왕의 귀에 대고 속삭였어. 전하, 우리를 방해하는 자들은 모두 없애버리면 됩니다. 이 세상에 전하와 저 둘만 남을 때까지요. 왕은 그 말에 안도하며 눈을 감았네. 바깥에서는 백성들이 굶주림에 허덕이며 나무 껍질을 벗겨 먹고 있었지만 궁궐 안은 기름진 냄새로 가득했어. 그 냄새는 마치 썩어가는 시체 위에 뿌린 짙은 향수 냄새와도 같았지. 아름답지만 역겨운 기묘한 밤들이 계속되었네. 하지만 기억하게나 달도 차면 기우는 법이고 꽃도 피면 지는 법이야. 가장 화려하게 피어난 순간이 곧 시들기 시작하는 순간이라는 것을 저들은 아직 모르고 있었어. 자신들이 딛고 선 땅이 서서히 무너져 내리고 있다는 것을 말이야. 바람이 잦아들었군. 이제 촛불 심지를 조금 잘라야겠어. 불꽃이 너무 커지면 그을음이 생기거든. 욕망도 그와 같지. 너무 커지면 검은 그을음을 남기고 결국 제 자신을 태워버리는 법이라네. 이야, 이제 눈을 좀 붙이게나. 오늘 밤 꿈에는 화려한 비단옷을 입은 도깨비들이 나오지 않기를 바랄 뿐이네. 내일은 더 슬프고도 무서운 이야기를 해야 하니까. 밤은 깊고 어둠은 짙다네. 하지만 그 어둠 속에서 누군가는 눈을 번뜩이며 칼을 갈고 있을지도 모르지. 조용하구나. 세상이 숨을 죽인 밤이야.